এই হাদিসের আলোকে বুঝা যায় আপনার আমার জীবনর মাঝে কুফুরি বেশি অইছে, শুকরিয়া কম অইছে। সব কিছু বাদ দেওয়া যায়, যদি একমাত্র পানির হিসাব মালিকে চায়, "গোলাম, এদিকে আয়, তুমার জনমে কত গ্লাস পানি খাইলায়, কয়দিন তুমি সাকাহুম রব্বুহুম শারাবান তহুরা কইলায়?" আমার মতো মানুষে জবাব দিতাম পারতাম নায়। গেল কাইল মক্তবো গেলাম, হুজুরর লাগাল পাইলাম, তানর মাধ্যমে ভাত খাওয়ার দোয়া, পানি খাওয়ার দোয়া, হকল দোয়া আমি শিখলাম। এর আগে তো আমরা কত পানি খাইলাম, কত খানি খাইলাম, কুন দিন আমি কইলাম, "লাকাল হামদু, লাকাশ শুকুর"? আলিম অইলেও বালা, জালিম অইলেও বালা, হকলউ আমরা ধরা খাইলাম। হাজিরিনে কেরাম, অউ কথা বুঝাইবার দায় আল্লায় যুগ থেকে যুগান্তরে হকল নবী রসুলরে পাঠায়। তুরা যাইবায়, আমার কথা কইবায়, যারা তুরার প্রতি বিশ্বাস কইরা আমার প্রতি ঈমান আনিলায়, চিরশান্তির জান্নাত আছে তাদের অপেক্ষায়। যারা তুরারে মানে না, ঈমান আনে না, জাহান্নামের জ্বলন্ত আগুন জ্বলছে তারার দায়। আল্লায় ফরমাইরা, "উযকুরুনি বিতাআতি আযকুরুকুম বিমাগফিরাতি।" তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়, আমার নাম নিতে অইবায়, হালাল হারাম বুঝতে অইবায়, পাক নাপাক জানতে অইবায়। এসব তুমি করতায় নায়, আমি তুমার জিম্মায় নায়। হুজুরে ফরমাইরা, "মাল্লাম ইয়ারদা লিকাজাই ওয়ালাম ইয়াসবির আলা বালাই ফালিয়ালতামিস রাব্বান সাওয়াই।" আল্লাহ বলেছেন, আমি শুনেছি, হাদিসে কুদসি, ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, দুনিয়ার যত মানুষ পরিষ্কার ভাষায় জানাইয়া দিবায়, যারা আমি আল্লাহর মহান ক্ষমতারে মানে না, আমার দরবারো নত অইয়া আমার নমাজ রোজা করে না, এই মানুষ আমার গোলাম অইতো পারে না। ফালিয়ালতামিস রাব্বান সাওয়াই, তার মনে যারে চায় তারে যেন আল্লাহ বানায়, আমি তার আল্লাহ নায়, সে আমার গোলাম নায়, যায় না যেছা বায়, আমি আল্লাহ ঠেকাত নায়। তবে মরণের রশি বানছি বন্ধু তার গলায়, যেমনে টান মারমু তার 14 গোষ্ঠী আসতে হবে মাটির তলায়। আলাম ইয়ারাউ কাম আহলাকনা কাবলাহুম মিনাল কুরুনি আন্নাহুম ইলাইহিম লা ইয়ারজিউন। মানুষ কি দেখে না যুগ থেকে যুগান্তরে লক্ষ কোটি মানুষরে ঢুকাইলাম কবরের ঘরে, একজন মানুষ আপনজন আত্মীয় স্বজন কারো কাছে ফিরিয়া গিয়া খবর কইল না, এনর কবরো আগুন জ্বলের না শান্তি চলের। হায় রে মানুষ, এত অসহায় থাকা সত্ত্বে কেনে তুরা মরে আল্লাহ মানো না, আমি তোমাদেরকে ছাড় দেব না। ও আল্লায় ফরমাইরা, "তাওয়াক্কাল আলাল হাইয়িল্লাযী লা ইয়ামুত।" ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, গোটা দুনিয়ার মাইনষরে অউ তথ্যটা বুঝাইয়া দিবায়, তারা যেন আমি আল্লাহরে ভরসা বানায় যে আল্লাহ জীবনে মরতাম নায়। তারার মাঝে মরণের রশি বাঁধা আছে নি না নাই? যখন আসবে কালো সমন, কেউ পারবে না করতে বারণ, মানবে না সে সরকারের দুয়াই। মরা ছাড়া কুনু উপায় নাই, মরতাম অইবো। আল্লায় ফরমাইরা, "ইন্নানি আনাল্লাহ লা ইলাহা ইল্লা আনা লা শারিকা লি।" আমিউ তো আল্লাহ, আমি ছাড়া আর কুনু মাবুদ নাই। আমার সত্তার মাঝে কাউকে শরিক করলে মানতাম নায়। মান ইস্তাসলামা লি কাজাই ওয়া সাবারা আলা বালাই ওয়া রাদিয়া বিহুকমি কাতাবতুহু সাদিকান বাআসতুহু ইয়াউমাল কিয়ামাতি সিদ্দিকা। যে মানুষ আমি আল্লাহর মহান ক্ষমতারে মানবো, আমার দরবারো আমার ডরে আমার ভয়ে নত অইয়া নমাজ খান পড়বো, আমার শুকরিয়া আদায় করবো, বিপদ আইলে ধৈর্য সহকারে আমারে ডাকবো, পরিপূর্ণরূপে আমার হুকুম তামিল করবো, এই মানুষর নাম আমি আল্লাহর কুদরতর খাতায় কুদরতর কলম লইয়া সত্যবাদী হিসাবে আমার বান্দার নামটা নিজর হাতে লেখিয়া আমি আল্লায় রাখবো। তাইলে শুকরিয়া যে আদায় করবায়, আপনার মান আপনে বাড়াইবায়, শুকরিয়া করতায় পারতায় নায়, খাল কাইট্টা কুমির আনবায়, আপন পায়ে কুড়াল মারবায়, পরিণামে কাইন্দা কুল কিনারা পাওয়া যাইতো নায়। আল্লাহর নবী ফরমাইরা, "ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা।" ইব্রাহিম আলাইহিস সালামে আল্লাহরে জিজ্ঞাসা করলা, "আল্লাহ, যদি কুনু মানুষে তুমি আল্লাহরে আল্লাহ মানে আর প্রাণ খুলিয়া তুমার প্রতি ঈমান আনে, তুমার টানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহি রব্বিল আলামিন পড়ে, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "আলহামদু মিফতাহু শুকরে ওয়া শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লাহরে আল্লাহ মানবো আর আমার শানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়বো, বিনিময়ে এই মানুষটারে দুনিয়াত থাকতে আমি আল্লাহর দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমঝাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ংসম্পন্ন অইয়া ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিবো। জীবনে এই মানুষরে কুনু সমস্যায় লাগাল পাইতো নায়। এই মানুষর সার্বিক সমস্যার সমাধান করবা স্বয়ং আল্লায়, যার জীবন যৌবন শুকরিয়ার ভিতরে পাওয়া যায়। ক্বালা ইয়া রব্বি ফামান সাব্বাহাকা, এরপরে তাইন জিকাইলা, "আল্লাহ, যদি কুনু মাইনষে তুমার যশো নাম গায়, সুবহানাল্লাহ পড়িলায়, বিনিময়ে তুমি তুমার গুলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "লা ইয়ালামু তাউইলা তাসবিহ ইল্লাল্লাহু রাব্বুল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমার যশো নাম সুবহানাল্লাহ পাঠ করবো, বিনিময়ে কুনটা অইবো, এটা আমার মাঝে গোপন রইবো, এটার তত্ত্ব বা রহস্য দুনিয়ার কুনু মানুষরে আমি জানতে দিতাম নায়। হুজুরে ফরমাইন, বানি ইসরাইলর একজন মাইনষে পড়লো, "ইয়া রব্বি লাকাল হামদু কামা ইয়ামবাগি লি জালালি ওয়াজহিকা ওয়া কাদিমি সুলতানিক।" মালাকাইনে ইয়াকতুবানে দাইমান আবাদা। আমল লেখক দুই ফেরেশতা আছেন আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবা না, ইমান থাকতো নায়। খালি আল্লাহরে মানার নাম ইমান নায়, আল্লাহর সাথে আনুষঙ্গিক আরো কয়েকটা বিষয়রে মাইন্না নিবায়, তো আপনে ইমানর মালিক অইবায়। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ইলা আখির। আমরা আল্লাহরে মানলাম, ফেরেশতা জানলাম, হকল কিতাবর উপরে ইমান আনলাম, হকল নবীরে বিশ্বাস করলাম, তকদিরও মানলাম, আখেরাতর মরণের পরে কবরর ঘরে আবার জিন্দা অইতাম, অখানও জানলাম। একটা কথা যে অস্বীকার করিলায়, ইমান থাকি খারিজ অইয়া যায়। অউ দুই ফেরেশতা নিযুক্ত করছইন আল্লায় আপনার আমার আমলনামা লেখার দায়। একজনে আল্লাহরে জিকায়, "মালিক, অউ যে আপনার নামে, আপনার শানে, আপনার বান্দায় তাসবিহ পড়িয়া যায়, ইটার নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই।" আল্লায় ফরমাইন, "আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নায়। আমার বান্দায় যে আমার শানে তাসবিহটা পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। তবে কাইল কিয়ামতের মহামিলন মেলায় যে সময় আমার দরবারো আমার গোলামরে লইয়া আইবায়, সেই দিন অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লাহর কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি জীবনে অপরিহার্য অইয়া যায়, জীবনে নামাজ ছাড়ে না। নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়ে নি না পড়ে না? সুবহান রব্বিয়াল আজিম কওয়া যায়, সুবহান রব্বিয়াল আলা বলা যায়, লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। যত রেখাত নমাজ পড়বায়, প্রতিটা রেখাতে রেখাতে আশা রাখি আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। আফসোস, পরিতাপের বিষয়, আমরা বাঙালি মুসলমান সমাজর মাঝে 80 ভাগ পরিবারো নামাজ নাই। নামাজ যার নাই, শুকরিয়া তার নাই। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন, দুনিয়ার ফকিরি যত নামাজ রোজা মূল কারণ। হজরত মখাইশা কউক্কা, শাহজালাল সাব কউক্কা, আল্লাহর ওলি ফুলতলি কউক্কা, যার নাম ধরবায়, তানরেউ দেখবায়, নমাজ ছাড়া কুনু ফিরাকি নাই। নমাজ অইলো ধর্মর মূল বিষয়, নমাজ শুকরিয়ার শ্রেষ্ঠ ভাষা। আল্লায় ফরমাইন, "আকিমিস সালাতা লিজিকরি ওয়ালা জিকরুল্লাহি আকবার।" তুরা আমার জিকির করবায়, আমার নামে নমাজ খাড়া করবায়, নমাজের চাইতে শ্রেষ্ঠ জিকির আসমানো নাই, জমিনো নাই। আল্লায় ফরমাইরা, "মান তাকাররাবা ইলাইয়া বিন নাওয়াফিলে", যত মানুষ আমি আল্লাহর দরবারো আয়, নফল নমাজ পড়িয়া আমার দিদার পাইয়া যায়, পরিণামে এই মানুষটা আমার আল্লাহর ওলি অইয়া যায়। নমাজে মানষরে ওলি বানায়, আর নমাজ নাই, জাহান্নামো যাইবায়। জান্নাত আর জাহান্নাম প্রায় একই জাগায়, মাঝখানো একটা পার্টিশন ছাড়া কিছু নাই। জান্নাতি মানষে জাহান্নামীরে দেখবায়, দেখিয়া মাতাইবায়, "মা সালাকাকুম ফি সাকার, এই তুমরা কুন অপরাধে জাহান্নামো আইলায়? তুমি তো করিমর ভাই, রহিম দেখলে চিনা যায়।" তারা উত্তর দিবো, "কালু লাম নাকু মিনাল মুসাল্লিন।" ভাইয়া, করিমর ভাই রহিম ঠিক আছে, ইটা মিছা নায়, জমিনো থাকতে আমার জীবনে নমাজ এক ওয়াক্ত নাই। অউ বুঝো কুন খবরটা? হুজুরে ফরমাইন, "আসসালাতু ইমাদুদ্দিন, মান আকামাস সালাতা ফাকাদ আকামাদ্দিন, ওমান তারাকাহা ফাকাদ হাদামাদ্দিন।" নমাজ অইলো ধর্মর খুঁটি, খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। যে মানষে নমাজ পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, যে মানষে নমাজ ছাড়বো, তান দ্বারা ধর্ম ধ্বংস অইবো। আমরা নবীর আমলে হকল এক ভাগে ভাগ আছলাম, নামাজি মুসলমান। নবীর ইন্তেকালের পরে আমরা দুই ভাগে ভাগ অইগেলাম, নামাজি মুসলমান আর বেনমাজি মুসলমান। আর বেনমাজি মুসলমান আপনার আমার সমাজো বেশি পাইলাম, ধর্ম লইয়া গজবো লামলাম। হুজুরে ফরমাইন, "মুরু সিবিয়ানাকুম বিসসালাহ ইজা বালাগু সাবআ সানা।" তুমরা তুমরার ছেলেরে মেয়েরে নামাজর আদেশ দিবায় যে সময় তার বয়স 7 বছর পাইবায়। 7, 8, 9, 3টা বছরর লগে লগে রাখতাম, নমাজ হিকাইতাম, সূরা কেরাত মুখস্থ করাইতাম, রুকু সেজদা দেখাইতাম। 10 বছর অওয়ার পরে আমি আমার পুয়ারে মারতাম। কিতা কইয়া মারতাম? "ওয়াদরিবুহুম ইজা বালাগু আশারা।" তুমি 10 বছর নমাজ পড়তায় নায়, আমি তুমারে না মারলে আমি তুমার বাপ নায়, তুমি আমারে জাহান্নামের দারোগা বানাইবায়। 3টা বছর কইলাম নমাজ পড়বার দায়, এখন তুমি নমাজ পড়তায় নায়, তুমারে না মারলে আমি আর তুমার বাবা নায়। অনে আমরার ফুয়াইন নেটো হামাইয়া রাইত 7টায় উঠে 10টায়, বাপ কুনু মাতো নায়। ইলা বাপ অইলে তো বাপ অওয়া ঠিক নায়। বাবার বড় শক্ত কাজ, বংশের বাতি রাখতে হয়, পুত্র তাহার বংশের প্রদীপ, বিদ্যা তাকে শিখতে হয়। বাবা যে বাবা অইবায়, আপনে আপনার ফুয়ারে নিজ দায়িত্বে ধর্ম শিখাইবায়। আমরা আগে শিখছি, শিখাইছইন। আমি ক্লাস ওয়ানো পড়ি বা, ক্লাস ওয়ানো পড়ি, আছিল প্রথম মান, দ্বিতীয় মান ওলা আছিল। তো আমার বাবায় আমারে পড়াইছইন, অতে অজু, আতে আজান। অতে অজু, আতে আজান। তে অজু চিনো নি কিলা? জি না। ও মনে করো বাটির মাঝে পানি আছে, আমার আত হামাই গেছে। ও বিসমিল্লাহির রহমানির রহিম কইয়া ও তিনবার আত ধইলা, আমারে বানানো শিখাইলা, অজুও বুঝাইলা। আমারে বানানো শিখাইলা, অজুও পড়াইলা। আমারে আজানও শুনাইলা, ধর্মও বুঝাইলা। অউ বইর মাঝে সরকারে, অউ বইর মাঝে, অউ পাঠর মাঝে, অউ ক্লাসর মাঝে সরকারে মানে অতে অজগর। অউ হুনছো নি খবর? ওটা অইলো নি খবর আপনারা? আল্লায় ফরমাইরা, "ইকরা বিসমি রব্বিকাল্লাযী খালাক।" আমার শরীরটা ভালো নায়। ইকরা বিসমি রব্বিকাল্লাযী খালাক। আমরা কার পড়া পড়তাম? যে আল্লায় মোরে সৃষ্টি দিয়া যায়, অউ আল্লার নামে পড়া অইবো, আর কেউর পড়া আমরা পড়তাম পারতাম নায়। আমরা আগডুম বাগডুম মানতাম নায়, শরীফ থেকে শরীফা মানতাম নায়, ডিয়ারউইনর মতবাদ আমরা পড়তাম নায়। আমরা আল্লার বিরুদ্ধে যে বা যারা যায়, তাইন সরকার অইলেও আমরা তানরে মানতাম নায়। অউ সালাতুল উতির পড়লাম, দোয়ায়ে কুনুতো কইলাম, আল্লার সাথে আপনে, আমি, আমরা হকলে আল্লার লগে শুকরিয়ার চুক্তিপত্র কইরা আইলাম। আল্লাহুম্মা ইন্না নাস্তাইনুকা ওয়া নাস্তাগফিরুকা ওয়া নুমিনু বিকা ওয়া নাতাওয়াক্কালু আলাইকা ওয়া নুসনি আলাইকাল খাইরা। আল্লাহ, আমরা তুমার দরবারো সাহায্য চাই, তুমার দরবারো ক্ষমা চাই, তুমারে ভরসা বানাই, তুমারে আমরা বিশ্বাস করিলাই, আমরা তুমার উত্তম মহিমা গাই, তুমি বিনা আপন বলতে আমাদের কেউ নাই। ওয়া নাশকুরুকা ওয়া লা নাকফুরুকা, আমরা তুমার শুকরিয়া করি, করব, অস্বীকার করব না। ওয়া নাখলাউ ওয়া নাতরুকু মা ইয়াফজুরুকা, আমরা ওকে ত্যাগ করলাম, আমরা ও থেকে আলাদা হয়ে গেলাম, যাকে তুমার অবাধ্য পাইলাম। হতে পারে সে মিনিস্টার, হতে পারে সরকার, সে যদি আল্লাহ তুমারে মানে না, সে সরকার অইলে আমি তারে মানি না, আমি মানি না, মানবো না, মানতে পারি না। এটাই আমার ধর্ম, এটাই আমার মর্ম। কইরে তো ঠিক, ইন থাকি বারাইয়া বাদে আওয়ামী লীগ, বাদে বিএনপি। ইয়াকুলুনা বিআফওয়াহিহিম মা লাইসা ফি কুলুবিহিম। যার কাজে কথায় মিল নাই, ভিতর বাহির ঠিক নাই, মুখে মুখে এক নাই, দেখতে মুসলমান আসলে শয়তান, মুনাফিক ছাড়া সে কেউ নাই। আমরারে পাইছে মুনাফিকর হাওয়ায়, আমরারে পাইছে মুনাফিকর হাওয়ায়। আল্লায় জিজ্ঞাসা, "আলাস্তু বিরব্বিকুম, আমি কি তুমরার আল্লাহ নায়?" আমরা সবে কইয়া আইছলাম, "কালু বালা, তুমি অবশ্যই আল্লাহ অইবায়, আর আমরারে তুমার গোলাম পাইবায়।" জমিনো আওয়ার পরে আল্লাহ কুথায়, আমরা কুথায়, ধর্ম কুথায়, নবী কুথায়, আমরা কুথায়? এই ফিলিস্তিন রক্তর গঙ্গা বইয়া যায়, এই আরব, এই মিশর, এই দুবাই, এই কাতার, এই কুয়েত, এই কাতার, কুনু মাত নাই। ইটা তো ইনসাফ নায়। হুজুরে ফরমাইন, "আশাদ্দুল আমালে সালাসুন", দুনিয়ার মাঝে তিন কাম অইলো কঠিন। পয়লা অইলো ইনসাফুর রজুলে মিন নাফসিহি, নিজর প্রতি নিজর ইনসাফ করাটা বড় কঠিন। আমি কইয়া আইছলাম, তুমি আমার মনিব অইবায়, আমারে গোলাম পাইবায়, জমিনো আওয়ার পরে আমরা নমাজও নাই, নমাজও নাই। একটা অইলো অউ যেনে আনজিলিন নাসা মানাজিলাহুম, যার যে দায়িত্ব পালন করবায়, নাইলে অবশ্য সমস্যা বাড়াইবায়। অউ সৌদির সামনে, কাতারর সামনে, দুবাইর সামনে, ওমানর সামনে, মিশরর সামনে অত মুসলমান মাইরা ফালায়, তারার কুনু মাতউ নাই। ইটা তো ইনসাফ নায়। হুজুরে ফরমাইরা, "ইন্নামাল মুমিনুনা কা রাজুলিন ওয়াহিদিন", তামাম দুনিয়ার মুসলমান একটা দেহ। আমার বুড়ি আঙ্গুল ছিড়ে গেছে, আমার বুড়ি আঙ্গুল ছিড়ে গেছে, আমার মুখ বলছে, "উফ, সর্বনাশ, কে কিতা করছে?" দেহর মাঝে আঘাত আয়, মুখে আমার প্রতিবাদ জানায়। তে তো এক মুসলমানে মাইর খায়, হকল মুসলমান আহত অইবায়। ফিলিস্তিন রক্তের হোলি খেলা চলিয়া যায়, আমরা খালি উবাইয়া দেখরায়। এই আরবের ধনকুব সরকার, ইতা আর্মি অকলরে তুরা কুন সময় কাজো লাগাইবায়? যুদ্ধ তো ফরজ অইয়া যায়, তুরা এখন যুদ্ধ করতায় নায়, কিতার দায়? তুরারে পাইছে মুনাফিকর হাওয়ায়। দুনিয়া ইলা যাইতো নায়, দুনিয়া ইলা যাইতো নায়। বাপর চাইর ছেলে চাইর চিন্তায়, কেউ তাস খেলায়, কেউ স্কুলো পড়ায়, কেউ বিচারো যায়, কেউ খেতর কামো যায়। যেমনে বাপর মাথা লালে লাল অইয়া যায়, চাইরো ভাইয়ে চাইরোটা কাম থইয়া বাড়িত আইয়া দাল অইলায়। কয়, "আমার আব্বারে কে মারলায়, তোর রক্ত না দেখা পর্যন্ত হিবায় যাইতাম নায়।" ঠিক নায়? যুদ্ধর নিয়ম আছে বা। মুসলমানর দিনায় কাফিররও যুদ্ধর নিয়ম আছে। কাফিরেও কইছে, যুদ্ধে যুদ্ধ করলে সৈন্যয় সৈন্য মারবায়, নারী মারতে পারতায় নায়, শিশু মারতে পারতায় নায়, মুরব্বি মারতে পারতায় নায়, স্কুল, কলেজ, মাদ্রাসা, ডাক্তারখানাত বোমা মারতে পারতায় নায়। ই যুদ্ধ শুরু অইছে মানে খালি পাবলিকরে মারে, শিশুরে মারে, ঘরো গিয়া বোমা মারে। অতা ইনসাফ নি বা কও চাই? অনে আরবর সরকারে কুনু মাত মাতে না, লাল রুমাল খান লাগাইয়া খালি মিটিং করে। ইস, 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 ইস। আবার তাইন হারামাইন শরীফাইন, তাইন তো কইতো আছিল, অনে এই, আমরা কিবা মরতাম নাইলে বাঁচতাম, ফিলিস্তিনর মাইনষরে কিবা রক্ষা করতাম নাইলে আমরা হকল মরি যিতাম, আমার খেবার খাড়া আছো, চলো, যুদ্ধ অইছে। ইখান তা কয় না। তে ইনসাফ নায়। ইতারে পাইছে মুনাফিকর হাওয়ায়। হুজুরে ফরমাইছইন, "أخرجوا اليهود والنصارى من جزيرة العرب।" আরবর পবিত্র ভূমি থাকি ইহুদি খ্রিস্টানরে বার করি দিলাইবায়, ইনো থাকার জাগা নাই। আরব সরকারে আইজ 25 বছর আগ থাকি আইন্না অউ ইহুদি সৈন্যরে, আমেরিকার সৈন্যরে অনো ভাত খাবায়, টেকাও দিয়া যায়। অতা ইনসাফ নি বা? বলে, "মোল্লা, তুমি আটকা পড়ছো, এখন আর যাবে কোথায়? দুনিয়া নিয়া জাল পাতাইয়া প্যাঁচ লাগছে আউলা সুতায়।" আমরা যারা ধর্মর মাত মাতি, আমরার লগে র‍্যাব, চিতা, আর্মি, কেউ নাই। আর যারা ধর্মর মাত মাতে না, রাষ্ট্র চালায়, তারার মাঝে তাকুয়া নাই, ইমান নাই, ইসলাম নাই। তারা কেউ রাশিয়ায় আর কেউ আমেরিকায়। হাসিনা ম্যাডাম পাশ করলে রাশিয়া বড় শান্তি পায়, আর খালেদা মেয়েটা পাশ করলে আমেরিকা খুশি অইয়া যায়। এই দুইওটা কাফিরর দেশ, আমার নবীর কুন্তা নায়। আগর আলিম অকলে ফরমাইছইন, "না আমেরিকা সে, না লন্ডন সে উলফত, না জাপান সে, না জার্মান সে হো নিসবত, হামে মস্তে মদিনা কর খুদায়া।" ও মালিক, আমেরিকার পরিবেশো মরে নিও না, লন্ডনর পরিবেশো মরে নিও না, জাপান জার্মান মরে দেখাইও না, তবে রে মালিক, আল্লার নবীর প্রেম ভালোবাসার মাঝে না ডুবাইয়া তুমি জমিন থাকি মরে বিদায় দিও না। এরা আছিল মানুষ, আমরা অইগেলাম বেহুশ, আমরা বেহুশ। হাজিরিনে কেরাম, কদিন বেহুশ থাকবায়? মরণের পরে কবরর ঘরে যাইবায়। দুনিয়া কানলেও ছাড়তো নায়, আসলেও ছাড়তো নায়। মরণ আছে নি না নাই? ফালইয়াদহাকু কালিলান ওয়ালিয়াবকু কাসীরা। তুরা কান্দো বেশি, আসো কম, আমরা আসি বেশি, কান্দি কম। ক্যাসেট একবারে উল্টো আইল। দুনিয়া আসির জাগা নাই। প্রতিটা মানুষ জন্ম নেয়, কান্দিয়া জমিনো আয়, যাবার সময় কান্দিয়া যায়। মাঝখানো শয়তান আইয়া মাইনষরে আসাইলায়। ওয়ালা ইয়াগুরান্নাকুম বিল্লাহিল গারুর। পথভুলরা শয়তানে আইয়া মাঝখানো হামাইয়া কয়, "ফুর্তি করো, কিওর কান্তায়? খালি আসো।" কে করে? শয়তানে। আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাসি মিনাল জিন্নাতি ওয়ান নাস। যৌবন যে সময় আয়, অউ সময় শয়তানও আয়। হুজুরে ফরমাইন, "ইগতানিম খামসান কাবলা খামসিন।" পাঁচটা বিষয় আসার আগে আরো পাঁচটা বিষয়রে মূল্যায়ন করো। শাবাবাকা কাবলা হারামিকা, বার্ধক্য আসার আগে যৌবনের। সাহহাতাকা কাবলা সুকমিকা, স্বাস্থ্য অসুস্থ অওয়ার আগে সুস্থতার। গিনাকা কাবলা ফাকরিকা, সচ্ছলতা দরিদ্রতার। আপনে সচ্ছলতার মূল্যায়ন করবায় দরিদ্র অইবার আগে। হায়াতুকা কাবলা মৌতিকা, মরবার আগে যৌবনের দাম দিবায়। এরপরে হুজুরে ফরমাইরা, এই কামগুলা যে বা যারা সঠিকভাবে করিলিবায়, আমি নবীরে তুরার বেহেস্তের জিম্মাদার হিসাবে পাইলিবায়। তো যৌবন একটা ভাই আগুন, অউ যৌবনর সময় ভাইয়া শয়তানে হামায়, হামাইয়া মাইনষরে cricket, football, running অবায় লইয়া যায়। যৌবন খাইয়া কয়, "এবলা যাওগি বাড়ি ভাই, তুমার আর দরকার নাই।" যৌবন গেলে প্রেম আর আইতো নায়। Two junior player two senior প্লেয়ারর গেছ থাকি খেলা শিখিয়া যায়, 5-6 বছর পরে অউ জুনিয়র প্লেয়ারে সিনিয়র প্লেয়ারে বল কাটাইয়া লইয়া যায়, তখন বড় প্লেয়ারে আঙ্গুল মুখে দিয়া ঠুট কামড়ায়। আমি তারে খেলা শিখাইলাম, আজকে তার লগে আমি বলটা হারলাম, আমি যাইগি বাড়ি ভাই, আমি আর খেলতাম নায়। ইচ্ছা করি কুনু উপায়ে খেলার মাঠ ছাড়তো নায়, মাঠটা কে ছাড়ায়? আল্লায়, "ওমান নুআম্মিরহু নুনাক্কিসহু ফিল খালক, আফালা ইয়াকিলুন।" যাদের বয়স বেশি হইয়া যায়, ওদেরকে জিজ্ঞাসা করো, তার ক্ষমতা গেল কোথায়, যৌবন গেল কোথায়? ইচ্ছা করি কুনু জোয়ান ফুয়া বুড়া নায়, ইচ্ছা করি কুনু বুড়া মরবার চাইতো নায়। আল্লায়ও জোয়ান থাকি বুড়া বানাইলায়, আল্লায়ও মাইনষরে মাইরা ফালায়। ইটা ক্ষমতা আল্লার গেছে। এরলাগি যৌবন সব কিছু নায়, যৌবনর রশি তো আল্লার গেছে আছে। যেমনে আল্লায় টান মারবা, এমনেই দুনিয়া ফালাইয়া হবায় যাইতে অইবায়, না গেলে অইতো নায়। ই যে নারী পুরুষ দি আল্লায় খেলা লাগাইছে, আপনারে আমারে পরীক্ষাত ফালাইছে। "ওয়ালা নাবলুওয়ান্নাকুম বিশাইয়্যিম মিনাল খাউফি ওয়াল জু।" ইতা কিতার দায়? "আইয়ুকুম আহসানু আমালা।" ই যে সংসারো আইছো, আপনে সংসার লইয়া ব্যস্ত, ব্যবসা লইয়া ব্যস্ত, রাজনীতি লইয়া ব্যস্ত, নবীয়ে কইরা ইতা ব্যস্ততার কুনু দাম নাই। যে যে কামো থাকবায়, অউ কামর মাঝে তুমি আল্লারে রাখবায়। "হাসিবু আনফুসাকুম কাবলা আন তুহাসিবু, ফাইন্নাহু আইসারু লিহিসাবিকুম।" আল্লার রসুলে ফরমাইরা, "এ দুনিয়ার মানুষ, তুরা হাশরের মহামিলন মেলায় আল্লার দরবারো হিসাব দিতে অইবায়। আল্লায় নিজে হিসাব নিবার আগে নিজর হিসাব নিজে মিলাইয়া জমিনো যাইবায়, এটাই অইবো তুমার বাঁচবার উপায়।" আল্লার দরবারো হিসাব দিবার আগে নিজে নিজে হিসাব মিলাইলিবায়।